किनी आस दुईटा के 20 टका आ चारटा के 50 टका गो इमा ई गाँव हारी हरा मन केने केने गलेगा सुनबार कुनी माँ काने खूटा खूटी ठेसी हिती बे माँ गो ए थुकला गाँव हारी हरा मन केने केने गले रे बेल गिना बेल माँ सुनबार कुनी ए गोल बेल पाचला बेल मुई आनी चे गो बेल बाली ए धरम गड़ुन आई चे मुई थुकला गाबुली गो थुकला गाबुली ए गोल बेल पाचरा बेल मुई आनी चे गो बेल बाली ए हरिहरा गोल बेल पाचला बेल मुई आनी चे गो बेल बाली केने केरे गोरेगा हे तिहाक दो जब नहीं सुनबार नामा मोर आटा दुखी मौलाना हे परा के दे सीता एमा बेल गिना गो केला गिनो केला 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 मोर पाके हल्दिया हल्दिया केला अच्छे और पूरा मीठा केला अच्छे आज्ञा गोटे थर मीठा केला खेले आगे जीवन ना केबे भी भूले नहीं पार गोटे डजन के पड़वा 60 टंका अरे अधा डजन ले आज्ञा 30 टंका पड़वा के करबी आज्ञा मोर मेजी मोके शाड़ी कर पलाला और मुई ताल लगी हेली अकेला और मुई व्यापार करूँ अकेला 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 मु जहाँ देखुची एक समस्त चौटी राति होची हेले मोर चौटी राति केबे हेबो मो माइकिनाटा मोटे शाड़ी कर पल्ली जाइछि ना मो भाबुथिली ए टुकला गारे छकरे भल भल झियो मिलती आउ हाँ गोटे झियो को पटेगी मोर रोमांटिक टिके कर देले हेबो ना हाँ हेबो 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 ए केला किन केला आज मोर व्यापार पूरा डाउन हो गई मुझे आपके जीवार पड़वा हाँ आपके टिके जीवार पड़वा
केला गिनो केला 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 पूरा मीठा मीठा केला अच्छे এমা বেল গিনা বড়বড়টা পাতলা পাতলা টাগ के पट्टो में बेल आनिछो ওয়ে पतला पतला बेल अच्छी ওয়ে कोचाटा नहीं ना এই মা কোটাটা নি বিকু भेल वाली কেলা কেলা বালা मुई खूब टुकिल लेखी जे जीवन নাই বাবা হয় হেলে মুই তমর হান্তা টুকিল কেবে মুনি দেখলার বুয়া এমা হয় তমকে দেখলা দিন মোর সাথী করছে বুয়া বাবা হয় আতামকে দেখলা বেলুন পুনি মচ্ছাতি বেড়ি লাজুছি মানে ক্রিং ক্রিং হয়ে গলা না তমকে দেখলা দিন সাথী ফক ফক করছে ওয়ে বেড়ি লাজুছি এ বেলবালি কে লাগো যে তমকে কথা পদে কোচে খারাপ नहीं ভাববো এমা কহানি ये बुआ खराब नहीं भाबो तो নি ভাবে না কহ ए मांगुर माचर मुड़ी चैप्टा गरसी माचर कोटा ए मांगुर माचर मुड़ी चैप्टा गरसी माचर कोटा अरे हमें मेजिन दिसला मनुष्य मने फटा फटा এমা ভোটা ভোটা বলছ होए गो আমার মেজিন না যে বুসু ফটা ফটা এ ঝাড় তরা তরা হয় হ্যাঁ এ বন তরা তরা হো হয় মুই পদে কে के मां कह गो ए मुखी गुड़ार बिजली बत्ती सुई चिपी दे जलती मुखी गुड़ार बिजली बत्ती सुई चिपी दे जलती हमारे साथीला मने मार का तरह तरह मिलती বেড়া লাজুছে বেড়া লাজুছে মোকে বলবু বাপা আর এটাকে বলবু মা হ্যাঁ বেড়া লাজুছে চুপ বেড়া লাজুছে বেড়া লাজুছে কালকে সকাল পেলে স্কুল যাবো অন্ডা দেমে অন্ডা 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 চুপ বেড়া লাজুছে স্কুল যাবো সকালকে দিদি মনে তোকে অন্ডা দেমে খেবু হ্যাঁ বুটা চুপ বেড়া লাজুছে বলুছে মোকে কান্তা করে মু মাল গোটে পটাশি বলছে মোর সাথী থক থক করুছে বুয়া হান্তাকে होए মোর হান্তা পিলা মনে ঘর তোরা তোরা মিলছি होए এ চা পিব ফুকি ফুকি পান খাইব কলে এ চা পিব ফুকি ফুকি পান খাইব কলে আরে এ বেলবালি তুই যেতে সুন্দর দিলে কালাওয়ালা কলে हवा বেড়া লাজুছে देखो नु तार दांत घोड़ा खुर घोंसो जे केटा जे लाल परा लाल नी आर मैं तार तले छी মুখে गजब ইনসাল্ট বেইজ্জতি। করুছু সে বুয়া के लोग मान के पचरा हो तो दांत कांता दिसु जे तो के पूरी पुनी नी सुंगे ना তুমি দিছুছ দিব্য ভারতী পরা एवा মই तो हे रे হয় रूप सुंदरी है কে সুন্দর দিছুছ ओए ए নাক না সিগন বইছে সিগন নাকি एमा गटा तो तवर केला ने मिसे बार खावा जे किदक स्वाद लागो উকিল মুড়ি মুখে বাকলুচ্ছে ইনসাল্ট করুচ্ছে ए गजब बेइज्जती है एक केंदु खाए ले लाक्षी का सापनस खाए ले मीठा खाए ले लाक्षी का सापनस खाए ले मीठा चिकला कार पिला मन के लाइन मार भी कुटकुटा गजब बेइज्जती बुआ हो इ टुकला का हाथ मन के लाइन मारसु पूरा कुटकुटा ओए एक मिनट ए टुकला का हाथ मने इजार पटे के पटी चोखे नहीं बोलू च नहीं बोलू च बाबा तो कर कोई बेटा हटा बेड़ी लाजू चे मुनोरी बोलू बाबू गोंदरी ये तो ना क्या ना गो एमा मन्ना है मन्ना सुन बके हाँ मन्ना हाँ ए मन्ना सोनाली बरकार गाली अच्छा ए मै चिकिनी गाली रे मै फुलू की गाली अच्छा अच्छा एमा मोर पचे पड़ी अछन केते टिंगाली ओहो
बाली बेल वाली मैं तो बेल बाली ओए केला वाला ए बुढ़ा ओ ए मन्ना तो नाली गारे गाली ना तो नाली गारे गाली गाली रे मोय बोलू की गाली जिनी गाली रे मोय बोलू की गाली मोर पटे पड़ी अचल टेटी गाली ले रे बुढ़ा मैं तो बेल बाली मैं तो बेल बाली ये बेल वाली क्या लगो मुई तुमके बहुत भल पेशी गो है बा आई लव यू आई लव यू आई लव यू आई हेट यू माँ आई हेट यू ओए ये बुआ मु तुमके बियाले रानी पूरा रखबी नहीं माँ केला के भी आवा माँ ए मुके केला बोलू चू आवा सीजन गजब ना बेइज्जती। की ए मु केला टास नंबर पके पैसा पत्र खो बची हेला गजब बेइज्जती। होए सत कहूचा ओए सत को के तो के जाटा बेले सेटा घिनी देबी हेला ये माँ हंता के बुढ़ा के फुसा भी यार गिनी माँ भी ना मेकअप सामान के तो गिन भी ना बुढ़ा के फुसई फुसई जाना बेलो की ए माँ हे दे हां ए मका 65 टंगे लिपस्टिक ऑर्डर कर दबा वेले तुमके जीबी ना आवल छे 500 टका लिवेस्टी ओए देख ले 8 दिन के थोड़े गाडू चू नाक ने सिगन बोचे मुड़े होचे उकिनार 500 ओरे बाग धरा मका हंता बोल छु आमने नहीं ए बुआ तोके 1000 टका लिवेस्टी ऑनलाइन करे देबी हेला हां ए मोर पसरा के बोए बा मुई बोइबी पेल निया बोला बेल ए माँ हे तमर चच माँ हे खुजली जोचे ना हो हेला ना इता कोणा रा पिंदी फुनी नी जानो ओए बुआ मोर स्टाइल लगा चल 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 आसो आसो व्यापार बढ़िया हबा हाँ। आसो भाजी घी ना गो भाजी ए माँ खेड़ा घी ना गो खेड़ा ए माँ मूला डाल घी ना गो मूला डाल ए माँ भाजी घी ना गो भाजी के बुआ तमे केटा बिकियानी चई लोके मुई भाजी खेड़ा मुड़ा सब बिकी आनिছে খাইতা কে যেটো ই লোকে বিগ বাটা মনা করাইছে রোমান্টিক সিন চালিছে তুই ডিস্টার্ব নেই কর এ মা রোমান্টিক সিন চালিছে এ মা এ মোর বসাবা জায়গা না এটা কে বসাইছে তুমি দেখিছ কে গো কে জায়গা টমটে হয়ে গো মোর বসাবা জায়গা না মুই তো এই জায়গা না সবুদিন বসেছি কিন বাঘ ধরা কিন রানী এ জায়গা বসেছে জি চুপ কাকে বাঘ ধরা আর কাকে রানী বলুছি কে তোর মা বিয়ালা যে জায়গা যতু গানিছে যতু কানছে কি কে টানছে মুই তো এটা পার্মানেন্ট করিছে এটা ঘুচা এ ভাজি কিনা গো ভাজি
পড়ুছে তুই রঙ ডঙ্গরি পড়ার রঙ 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 টাঙ্গি পড়ি রঙ এ রঙ নেই বলবু জানিছু কেনতা হবা জানিছু তো কে রঙকে রঙ নেই বলি ঝাঁঝো বলবি কে দেখনু মোকে রঙ বলছি তা টু দেখলে এড় কি অর্থ কে বেলু ইনশর্ট করুছু তোকে গজব ইনসল নি করবার রে বাঘ ধরা তো টুর তো তোর চড় তো এড়কি তা মার রঙ্গবতী রঙ্গবতী জলদি মরবা তোর পতি আর কাকুন্দ্রু খৌ বরবটি খৌ ফেনি খৌ মোকে রঙ বলুছে ঝাঁঝো আর তুই কেটা খৌ তুই কেটা খৌ মোলা ডাল খৌ ভাজি ডাল খৌ শেষ ডাল খৌ হেলা তাকত হাসি তাকত তাকত বডি হবা এ মা মোর বডি বডি বেড়ি লাজুছে দেখো না বেড়া লাজুছে তোর বুয়া লাজুছে বেড়া লাজুছে বেড়া লাজুছে রঙকে হেবু ভিয়া হেলা হ্যাঁ রঙকে হেবু না তুই ভিয়া বেড়া লাজুছে আর তোকে ভিয়া করি দেবি হেলা এ পুয়া তুই পোলারে পুয়াইলু আমার ব্যাপারকে ডিস্টার্ব নেই কর এ বুড়া মুই নেই পোলা হ্যাঁ মুই শাক ডাল বিকবি আর পেশাকে দেখ ধরি কর মুই জিবি ওগলা জায়গাটা তুই পুয়াইলুকে ডিস্টার্ব নেই কর মোর জায়গা মুই গুরবার বাজার মুই ফাইনাল করিছে কে তোর মা রেডি টেনশন করেছে এই জায়গা মোর মা মোর বুয়া নেই বলবু রে এ নানু তুই কে করুছু গায় না কোন কে পুয়া এটা ননি নেছে মোর মেয়ে দিয়ে ঠাপড়ি পিটুছে ঝাঞ্জো মুখে নিচিন বাট্টা মুই হেলাই টুকলা গা সর পিলা দেখবু কে মোর পাবার মোর পাবার এ ছতকা টুনা এ বর্ণকা হাত কে হেলা যে হ্যাঁ মোকে বর্ণকা বলুছু তুই তো রাবণর ভ্যান পরা দিস সুরপ নাকি এ মোকে সুরতে নাকি নেই বলবু এ রাবণর ভ্যান সুরপ নাকি সুরপ নাকি এ কচি কোনা খই এ বাঘ ধরা এ বুড়া এ পাতলা মুড়া गजब बेइज्जती है এ কোনা চচমা गजब बेइज्जती है এ টাংরি রঙ এ রঙ নেই বলবু তোর ঘরে রঙ পিলা হেলে জানবু মোর ঘরে রঙ পিলা হবা আর তোকে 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 কেনটা পিলা হবা মোকে কে রঙ মাকড় মাকড় জনম করবু মাকড় ইয়ে পাইলু পোলারে বাপকে ডিস্টার্ব নি কর এ নানি এনে কোনে আরে কাই লাজে লাজে হইতে বেড়ি এমা কে লাগো এ নানি তুই কে করছু কইলে তে দেখো ইকোলানি কেন মারে বেল বিকি লাগুছন এ মাই কোলা সনে দেখ বিকুছু কেন আ মোর সনে সঙ্গ গাগর গন্ধুছে ভান খেই রঙ গাত বাননি ফাত বাননি আরে ঘুমারি করে যা গোট ঢুক যা গোট ঢুক যা গোট ঢুক যা আতে কোন ছতকা টুনার দাঁত কে আর মোর দাঁত কে সন দেখি দেখো কার দাঁত ঘোড়া কুর রেতলা পড়া মোর মেজিকে পটুছে যে এ নানি হাগো তুই কে করছু এই কোলা সনে বিকবু কেন রে মা এমা কে করবো কো তুই যা মোর সঙ্গে ব্যাপার কর সুন্দর সুন্দর পিলা আসবে যে কেতে সুন্দর কেন পিলাকে মন করবু যে মুই সেটিং এ মেজি রঙর কথা নি মান তোকে ফসাবা হে বুয়া তোকে কেলা মনুষ করি যে ভাবি যে রঙ মনুষ নি করে বুয়া হ্যাঁ এ দেখো নি কে না গুটি দিল কেটা ঘোরা করি হচ্ছিল এই মা হে দেখ তাহলে শাক ডাল বিকি লাগুছি হ্যাঁ তোর বেল বিকে যাব লাগে রঙ লগর ভাজিটা উলাটা নিচে দেখো ন হে মা বড়া কথা ইগলা মা কে লাগুন এ মা বলছি তোর মনুষ মোলা নাকি তুই তো জিতা আছে তারে বেরি মোলা ইকেলা মনুষ কলে পুনি মোলা কি কো ই লোক মানে কে বলবে মা মনুষ নি মিললা যে কেলা মনুষ কলা বলবে রঙ মনুষ কলা রঙ মনুষ কর লাইফ বরবাদ হইবা হে কেলা মনুষ কলে পছে পিলা ছুয়া হবারে এমা নি না হো তিন লোক সঙ্গে বলমু না বেড়ি লাজুছে রঙ মনুষ করবি বলছি দেখনু বেড়া লাজুছে
কে হেলা বলুছন হে দে রঙ নানি যে শিছনে মোকে বেড়া লাজুছি বলুছি কিন্তু বেড়া এ দে লাজুচি কে হেলা ডাকুচত কে হেলা গো এ মা মুই রঙ নিছি হেবা এটা ইন্তি ইন্তি করুছে যে বুয়া হি রঙ নেই সে ঠাবড়ি ফিরি আসিছি মোর মেয়েটিকে পুরো পটি গেল না বুয়া কাজে মুনুস করিছ কি এমা কে করবহু এ লিবি তমে মুই মোর মেকআপ সামান কিন দিবি বেড়া তো বুড়া ফুসো উঠি যে বুয়া এটা মোর মেয়েটিকে পুরো পটি গেল কেতা কেতা লাগুছে বুয়া বসা তুমি আমাকে ভাল পেব বলে মুই বুড়া কে ফুসাবি এ মা মুই তমকে বল পেবি বিয়া হেবি সবু কিছু কর এমা সতে হে কাকা বলা বলি হুতরে বুয়া হে দে তাল বুড়া মোকে নি বুড়া হতো টেক পেন না কে বুয়া হ্যাঁ কে আলা মেয়েটি এমা কে হেলা কে আলা কোটা হুসলো যে লটর ফটর নেই সে সঙ্গে বিকমুনা বলতিলে সঙ্গে বিকব তোকে লাজ নি লাগবার মই ঝাঁঝু ফোন নেবি কি বলে বুয়া মরি যত বরবাদ হয়ে যাবা এ ছাঁজো নেই বলবু জানিছু মুই ধর্মগড় রঙ এ কে তোকে ওড়িয়া ফিল্মর বর্ষা হিরোইন বলবি তোকে এই, তো- ওই বর্ষা হিরোইন বলবি তোকে মুখে দিব্যা ভারতী ওই কে সুন্দর দিছু টাংরি মুড়ি সুরপ নাকি এমা হে দে গরমি লাগা কেনটা সে কর্ম মেজি হে দে হ্যাঁ যে নি কেন মার লাগা দুইল হ্যাঁ যে জিতলাল তাকে মনুষ বল পিনা মুই রঙ ফোনে মানলি লাগে আর মরি যতকে বরবাদ নি করে বুয়া এমা তুমি মন লাগি হেতকি নি করি পারি হ্যাঁ ইয়া বুয়া টমর লাগি কেন মোর সাতির কল যাবি দি দেবি হেলা এমাই কল যাতো না গন্ধ তিবা হ্যাঁ আরে ঝাঞ্জু মান লাগবো ডঙ্গরি পড়ার রঙ আ এ ধমনা চাল মোকে ধমা বলুছি हे प्रभु हे हरि राम कृष्ण जगन्नाथ प्रेमानंद ये क्या हुआ गला में पानी आ गया गजब बेइज्जती है। बुआ हो मोर बाप पुस्सा सरी गला बुआ মই एंटी मार नहीं खई थी ई डोंगरी पोड़ा रंग क्याटा खोजे रे बुआ पुनिया ता कतो रे बुआ जो पिटा पिटी गला जे कैल मो टुकला गाहार आज्ञा मने गोटे पहर डाला आलू भटला और गोटे पहर डाला चिकेन अंडा जानता खान खेई देली जे पेट पूरी गला बुआ हेले के करबो आज्ञा सकाल पेला के पूरा सबु सानी दोचे ए बुढ़ा जीबू की नहीं ए रंगो मोर मेजी के चोरी चुके तोर हाथ छिड़ी जीवा खेबू बोले काटिना झटली कर मोर बुरा रंगो ए बोन्नो का ए सुन को लगी ए एमा बोन इरा केन तारा का ए हो गई बोचर मेजी तमे के पूरा मेजी एमा के मनुष के मेजी एमा मनुष तमा केंती लेंटी गोल गोला कर पिटू जुजे तमे लेंटी खुजली जीचे हो तो के रंगो मनुष हवा रंगो पिला कर बुहाला एमा ए माई हरि के काजे कासी जे रे माँ ए हाथी ए नोनी पीरा राजा ए माँ तुम तोर काजे गाना उठ गई दूचे हैं सुन बुके केला नहीं कान गो मुई तोर काजे गाना उठ गई दूचे हैं एमा मोर मनुष्य के पीड़ी पकालो আর কে মনে তো কলি এবে মানুষ কলু যে কে एमा हेटा थुक खणे दौथिली শুনবু কে
कहानी শুনবো होए এ মা খুশি তো होए तुमके ब्याह में खुशी ना हो তাহলে শুন গে আম গছে তুই জাম ফলাসু জাম গছে তুই আম গছে তুই জাম ফলাসু জাম গছে তুই কেনা বলি ডাকবি তোতে তোর হাজারে না তোর কেনা বলি ডাকবি তোতে তোর হাজারে না সবকে দেশু ঝুকা কেন্দু সবকে দেশু গোলাপ চা এ ভগবান দর্শক ভগবান গীতার পরা মাইজি গোটে মিল ভগবান এ ভগবান দর্শক ভগবান চিকন চাকন মেজি গোটে মিল ভগবান ए माँ सुन ली ना गो কেনটা লাগলা ए माँ बोने